ރާއްޖޭގެ ފުޓުބޯޅައިގެ ބްރޭންޑު ރަށް، ރާއްޖޭގެ ފުޓުބޯޅައަށް އެންމެ ބޮޑެތި ކާމިޔާބީތަކެއް ހޯދައިދިނުމުގަ ހިއްސާވި ކުޅުންތެރިންގެ ނިސްބަތް އެންމެ ގިނަ ރަށް. އަދި ގައުމީ ފުޓުބޯޅަ ޓީމްގަ އެ ރަށެއްގެ ހިއްސާ އެންމެ ބޮޑު އެއް ރަށް. އަދި ރާއްޖޭގެ ކުޅިވަރުގެ ވަސީލަތްތަކަށް ބަލާއިރުގަ މާލެ ހިމެނޭ ގޮތަށް މިވަގުތަށް ބަލާއިރު ހުރިހާ ފެސިލިޓީއެއް ހިމެނޭ ގޮތުން އެންމެ ކޮމްޕްލީޓް ސްޓޭޑިއަމް މިވަގުތު އޮތް ރަށަކީ މި ރަށް. އޭދަފުށި، އޭދަފުށީގަ މި ކުރިއަށްދަނީ އޭދަފުށީ ކަޕް ނުވަތަ އޭދަފުށީ ކައުންސިލުން ކުރިއަށްގެންދާ ތިންވަނަ ފުޓުބޯޅަ މުބާރާތް. މުބާރާތުގަ އޭދަފުށީގެ ފަސް ޓީމް މި ވާދަކުރަނީ. މިހާ ހިސާބަށް އައިއިރުގަ ހަތަރު މެޗް ކުޅެ ނިމިގެން ހިނގައްޖެ. ހަތަރު މެޗަށް ބަލާއިރުގަ ފާހަގަކުރެވުނީ އޭގެ ތެރެއިން ދެ މެޗަކީ ވާދަވެރިކަމެއް ނެތް ދެ މެޗު. ވަރަށް ތަފާތު ބޮޑު ދެ މެޗު. އޭދަފުށީގަ ކުޅޭ މުބާރާތެއްގަ އެވަރުގެ ތަފާތެއް އޮންނާނެކަމާ ދޭތެރޭގަ އަޅުގަނޑަށް ހަމަ ޝައްކުގެ ނަޒަރަކުން ބެލޭވަރުގެ ތަފާތު ބޮޑު ދެ މެޗެއް ފެނިގެން ހިނގައްޖެ. އަނެއް ދެ މެޗަކީ އެއްވަރުވެގެން ނިމުނު ދެ މެޗު. މުބާރާތުގެ ފުރަތަމަ މެޗަށް ބަލާއިރުގަ އެންމެ ފަހުގެ ޗެމްޕިއަން ކުލްސްޓޮންގުން ވާދަކުރީ ކައްކަނި އެފްސީއާ. އެ މެޗު 1-1ން އެއްވަރުވި. އެ ހަމަ އެ ދުވަހުގެ ރޭ ކުޅުނު ދެވަނަ މެޗުގަ ވީ ވެލާޔާ ވެލާ ސްޕޯޓްސް ކްލަބް ވާދަކުރި މެޗު 11-0ން ވެލާ ސްޕޯޓްސް ކްލަބް ކާމިޔާބު ކުރި. ފާހަގަކުރަން ޖެހެނީ މީ ގާތްގަނޑަކަށް އެއް ކްލަބެއް، އެއް ކްލަބެއްގެ ތެރެއިން ނިކުމެފައި ދެ ޓީމު. މުބާރާތުގެ ތިންވަނަ މެޗު އިރުމަތި އެފްސީއާ ހުސްތޮންގުން ވާދަކުރި ލަނޑެއް ނުޖެހި އެ މެޗު އެއްވަރުވެގެން ދިޔައީ. އޭގެ މާނަޔަކީ އެންމެ ފަހުގެ ޗެމްޕިއަން ޓީމް ދެ މެޗުން 2 ޕޮއިންޓާ އެކީގަ މިވަގުތާ ހިސާބަށް އައިއިރުގަ މިއޮތީ. ހަތަރުވަނަ މެޗަށް ބަލާއިރުގަ އަނެއްކާވެސް ހަމަ ވީ ވެލާ ވާދަކުރީ ކައްކަނި އެފްސީއާ. އެ މެޗު އަނެއްކާވެސް ހަމަ ފެނިގެން މިދިޔައީ ތަފާތު ބޮޑު ނަތީޖާއިން 11-0ން ކައްކަނި އެފްސީ މެޗު ކާމިޔާބު ކުރި. އެހެންވީމަ ގާތްގަނޑަކަށް ބަލާކަމަށްވާނަމަ ވީ ވެލާޔަށް މުބާރާތުގަ ކުރިއަށް ދިޔުމުގެ ފުރުސަތު ނޫނީ ހަމަ ލީގު ބުރު ނިމިގެންދާއިރު އެމީހުންނަކީ ސެމީގެ ފުރުސަތު ގެއްލޭނެ ޓީމެއްގެ ގޮތުގަ މިހާރު ބެލެވިދާނެ. ނަތީޖާޔާ އަދި އެމީހުންގެ ފަރާތުން މިވަގުތަށް ދެ މެޗަށް ބަލާއިރު ފެނުނު ކުޅުމަށް ބަލާއިރުގަ މި އޭދަފުށީގަ މި މުބާރާތް ކުރިއަށް މިގެންދަނީ ފަސް ޓީމު ލީގު ބުރެއް ކުޅޭ ގޮތަށް. ލީގު ބުރު ނިމޭއިރުގަ އެންމެ ގިނަ ޕޮއިންޓް ހޯދާ ޓީމެއް ފައިނަލްގެ ސީދާ ޖާގައެއް މި ލިބިގެންދަނީ. ދެވަނަ ޓީމާ ތިންވަނަ ޓީމު ވާދަކޮށް ސެމީ ފައިނަލް މެޗެއް މި ކުޅެނީ. އެ މެޗުން މޮޅުވާ ޓީމަކަށް ފައިނަލްގެ ދެވަނަ ޖާގަ މި ލިބެނީ. އަދި ލީގު ބުރު ނިމޭއިރުގަ ފުލަށްދާ ދެ ޓީމު، ހަތަރު ވަނަ ޓީމާ ފަސް ޓީމު މުބާރާތުން ކަޓާ ގޮތަށް. ފުރަތަމަ ހަތަރު މެޗަށް ބަލާއިރުގަ ފާހަގަކުރެވޭ މުހިންމު ކަންތައްތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ހިއްސާކުރަނީ. އޭދަފުށީގެ ފުޓްބޯޅަ ލެޖެންޑް އަދި ގައުމީ ޓީމަށް ކުރިން ކުޅުނު ޑިފެންޑަރު ވާހިދު. މި މުބާރާތް ކުރިއަށް ދާއިރުގަ ކޮމެންޓްރީގެ މެޗް ޓެކްނިކަލް ވާހަކަތައް ގެނެސްދިނުމުގަ ބައިވެރިވަނީ ވާޑު. މި މުބާރާތުގަ އޭދަފުށި ކަޕް 2024ގަ މިހާތަނަށް ހަތަރު މެޗް ކުޅުނުއިރު، އަޅުގަނޑު ދަންނަވާނީ މުބާރާތަށް ޓީމްތަކަށް ތައްޔާރުވާން ލިބުނު މުއްދަތާ، މުބާރާތަށް ޓީމްތައް ތައްޔާރުވި މިންވަރަށް ބަލާއިރު، މުބާރާތުގަ މިހާތަނަށް ފެނުނު ހަތަރު މެޗުގެ ކުޅުން މުޅިން ގޯހެއް ނޫނޭ. އެހެންނަމަވެސް، ފަހަރެއްގަ މީގަ މުޅި ބެލުންތެރިން ހިތްހަމަޖެހޭ ވަރު ކުޅުމެއް ނުފެނިދާނެ ކަމަށް ބައެއް ބެލުންތެރިން ބުނެފާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ޖުމްލަކޮށް މި ވޭތުވެދިޔަ ހަތަރު މެޗުގެ ކުޅުން ގޯހެއް ނޫނޭ. ޓީމްތަކުން ހަމަ މަސައްކަތް ކޮށްފަ އެބަހުރި ރަނގަޅު ފުޓްބޯޅަ ކުޅެވޭތޯ. އޯގަނައިޒްކޮށް، ކޮންމެ ޓީމެއް ވެސް ކުޅުމުގެ ވިސްނުމާ އެކީ މަސައްކަތް ކޮށްފަ ހުރިކަން އަޅުގަނޑަށް ހަމަ އެ ހަތަރު މެޗުގެ ކުޅުމަށް ބަލާލުމުން ފާހަގަކުރެވޭ. އަދި މުބާރާތް އަންނަ އޮކްޓޯބަރު މަހުގެ 4 ވަނަ ދުވަހާ ހިސާބަށް ކުރިއަށްދާނެ. މުބާރާތުގެ ޖުމްލަ 12 މެޗު މި ކުޅެވެނީ. މުބާރާތު ފާހަގަކޮށްލަން މި ރަށުގެ ފަސް ޓީމް ކުޅޭއިރުގަ ކޮންމެ ޓީމެއްގެ ވެސް ރަށުން ބޭރުގެ ހަތަރު ކުޅުންތެރިޔަކު ހިމެނޭ. އަދި ހަތަރު ކުޅުންތެރިންނަށް އެއްފަހަރާ ކުޅުމުގެ ފުރުސަތު ލިބޭ ގޮތަށް މުބާރާތް ކުރިއަށް މިދަނީ. ޓީމްތަކުގަ ރަށުން ބޭރު ކުޅުންތެރިން ހިމަނައިގެން ކުރިއަށް މިދަނީ. އެހެންނަމަވެސް މި މުބާރާތުގަ އަޅުގަނޑަށް ފެނުނު އެންމެ ބޮޑު އުނިކަމަކީ މި ރަށުގެ އެންމެ ޓޮޕް ޕްލޭޔަރުން މި މުބާރާތުގަ ނުފެނޭ. އެއީ މާޒިޔާ އެފްސީ ތައްޔާރުވަމުން ދާތީވެ އެ ޓީމުގަ މި ރަށުގެ ޓޮޕް ޕްލޭޔަރުން، އޭ ގްރޭޑުގެ ޕްލޭޔަރުން މި ހިމެނިގެން ދަނީ. އެ އުނިކަން ކޮންމެސް ވަރަކަށް ފާހަގަކުރޭ. އެހެންނަމަވެސް މި ދުވަސްވަރާ މުބާރާތް ދިމާވީމަ އެ ކުޅުންތެރިންނަށް މިވަގުތަށް ގައުމަށް ވެސް އަދި ކުޅުންތެރިންނަށް ވެސް މުހިއްމު ވެގެން ދަނީ އޭއެފްސީގެ މުބާރާތް ކަމަށް ވާތީވެ އެ ކުޅުންތެރިންނަށް މުބާރާތުގަ ނުކުޅެވެނީ. މުބާރާތް ކުރިއަށް ދާއިރުގަ މުބާރާތުގެ މުހިއްމު ވާހަކަތައް އަޅުމެން ކުރިއަށް އޮތްތާނގަ ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން.